పంచమి ముక్తా విద్రుమహమనీలాదవలాచైరుముఖై శిక్షణై హిర్యుక్తామిందుబుద్ధ నిబద్ధరత్నముకుదాం తత్వాద్యవర్ణాత్మకం గాయత్రీం వరదాభయం కుశకశుక్రం కపాలం గదాకం శంఖం చక్రం అధారవిందయుగలం హస్తైర్వహి అంతం భజే. శ్రీ గాయత్రీ మాత. ఓం భూర్భువస్సువ తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో న ప్రచోదయాత్. తల్లి నిన్ను తలయించి పుస్తకం చేతన్బూనతిన్ నీవు నా యొల్లంబందు నిలిచి త్రంబనమగన్ ఉక్తుల్ శబ్దంబు శోబెల్లం బల్కము నాదు వాక్కులను సంపేర్తిన్ జగన్మోహిని పుల్లాబ్జక్షి సరస్వతి భగవతి పూర్ణేందు బింబానన